ޞަދަޤާ ކުރާ ކަމުގަ ވާނަމަ، މީސްތަކުންނަށް މި ހީވަނީ އެމީހެއްގެ މުދަލުން އެބަ މަދުވޭ. އަނެއް މީހާއަށް ފައިސާއެއް ނުވަތަ މުދަލެއް ދީފި ކަމުގަ ވާނަމަ، ދިރިތިބީންނަށް މި ހީވަނީ އޭނާގެ މުދަލުން އެބަ ބައެއް މަދުވޭ، އޭގެ އެއްވެސް ބަދަލެއް ލިބުމަކާ ނުލާ. އެހެންވީމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އަންގަވަނީ، އެމީހާ އެ ކުރާ ޞަދަޤާތުގެ ސަބަބުން އެމީހާގެ މުދަލަކަށް ޙަޤީޤަތުގަ އުނިކަމެއް ނުލިބޭހެނެއް. އެ ކީއްވެ؟ އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވޭ ހުރިހާ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ މުދަލުގަ، އެމީހާ އިޚްލާޞްތެރިކަމާއެކު ހޭދަކޮށްފިކަމުގަ ވާނަމަ، އެމީހެއްގެ މުދަލުގަ ބަރަކާތް ލައްވައިފިކަމުގަ ވާނަމަ، އެކި ގޮތްގޮތުން އެ މުދާ ދާނީ އިތުރު ކުރައްވަމުން. އެހެންވީމަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ވަރަށް ގިނަ ގުނަ ޙަދީޘް ބަސްފުޅުތަކުން އެނގޭ ގޮތުގަ، ޞަދަޤާ ކުރުމަކީ މީ އުޚްރަވީ ޙަޔާތް ބާއްޖަވެރިކުރުމަށްޓަކާ ހުޅުވިގެންދާ ވަރަށް ފަހި ދޮރެއް. އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު ކިބައިން ރިވާވެގެންވޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، إذا مات الإنسان انقطع عمله إلا من ثلاث، صدقة جارية، أو علم ينتفع به، أو ولد صالح يدعو له. މި ޙަދީޘް ބަސްފުޅުގެ މާނަޔަކީ، އިންސާނާ މަރުވުމުން ތިން ކަމެއް ފިޔަވާ އޭނާ ކުރި ހެޔޮކަންތައްތައް ހުއްޓޭ. މާނަޔަކީ، އެ ތިންކަން ދާއިމީ ގޮތެއްގަ ދެމިގެން ހުންނާނެ އޭނާ މަރުވި ކަމުގަ ވިޔަސް. އޭގެ ތެރެއިން އެއްކަމަކީ ދެމިގެންވާ ޞަދަޤާތެއް ކުރުން، އަނެއްކަމަކީ ފައިދާ ހުރި ޢިލްމެއް ދޫކުރުން، އަދި އަނެއްކަމަކީ އޭނާއަށްޓަކާ ހެޔޮ ދުޢާކޮށްދޭނެ ހެޔޮ ލަފާ ދަރިއެއް ދޫކުރުން. އެހެންވީމަ، މީގެ ތެރެއިން ކޮންމެވެސް އެއްކަމެއް ނަމަވެސް އަޅުގަނޑުމެން ބަލަންވީ ޙާޞިލް ވޭތޯ. މިގޮތުން މި މައުޟޫޢާ ގުޅުން ހުރި ތަންކޮޅަކީ ދެމިހުންނަނިވި ޞަދަޤާތެއް ކޮށްފިކަމުގަ ވާނަމަ، އެއީ ޤިޔާމަތްދުވަހުގަ އަޅާއިން އެކަމުގެ ސަބަބުން މަންފާ ކުރާނެ ކަމެއް ގޮތުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިވަނީ ބަޔާން ކުރައްވާފަ. އިމާމް މުސްލިމްގެ ޝަރަޙާގަ އައްނަވަވީ ބަޔާން ކުރައްވާފައިވޭ، ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ މި ޙަދީޘްގެ މާނަޔަކީ، ދުނިޔެ ދޫކުރާ މީހާގެ ޢަމަލުތައް އޭނާ މަރުވުމުން ނިމުމަކަށް އަންނާނެ. އޭނާ ކުރި ޢަމަލުތަކުގެ ތެރެއިން މި ބަޔާން ކުރެވުނު ކަންތައްތައް ފިޔަވާ، އެ ކަންތައްތައް އޭނާ ސަވާބު ލިބި ލިބި ހުންނާނެ. އޭނާ ކުރި ޢަމަލުތަކުގެ ތެރެއިން މި ޙަދީޘްގަ ބަޔާން ކުރައްވާފައިވާ ކަންތައްތަކަށް އޭނާ ސަވާބު ލިބި ލިބި ހުންނާނެ. އެއީ އޭނާއަކީ އެކަމުގެ ސަބަބަކަށް ވާތީ. އޭނާގެ ސަބަބުންނޭ އެކަން މީސްތަކުންނަށް ފައިދާވާ ގޮތެއްގަ ދެމި އެހުރީ. އޭނާގެ ދަރިއަކީ އޭނާ ހޯދާފައިވާ ނުވަތަ ލިބިފައިވާ މުދަލެއްގެ ގޮތުގަ ބެލޭނެ. އަދި އޭނާ ދޫކުރާ ޢިލްމު އެއީ ކިޔަވާދިނުން ނުވަތަ ލިޔުމުން ކަމުގަ ވިޔަސް އެއީ ދެމިގެންވާ ޞަދަޤާތެއް ވެސް ވާނީ އޭގެ ތެރެއިންނޭ. އެހެނީ އެއީ ވަޤުފެކޭ. ކޮންމެއަކަސް މި ޙަދީޘް ބަސްފުޅުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް މި އަންގަވަނީ ތިން ކަމެއްގެ ސަވާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެބަ ލިބިގެންދާކަން، ޤިޔާމަތްދުވަހުގަ އަޅުތަކުން އެންމެ ކަންތައްތަކަށް ބޭނުންވެފައިވާ ދުވަހުގަ އެބަ ލިބޭކަން. އޭގެ ތެރެއިން އެއްކަމެއްގެ ގޮތުން ބަޔާން ކުރައްވާފައިވަނީ ދެމިގެންވާ ޞަދަޤާތެއް ދޫކުރުން. އަދިވެސް ހަމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެހެން ޙަދީޘް ބަސްފުޅެއްގަ އެކަލޭގެފާނު ބަޔާން ކުރައްވާފައިވޭ، މަރުވުމަށްފަހު އީމާންވި އަޅުންނަށް ފައިދާ ކުރަނިވި ޢަމަލުތަކަކީ، މި ޙަދީޘްގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވަނީ، އިންސާނާ މަރުވުމަށްފަހުގަ ފައިދާ ކުރާނެ ޢަމަލުތަކެއް. އޭގެ ތެރެއިން އެއް ކަންތައްތަކަކީ، އޭނާ އުނގެނުމުން ޢިލްމު އަދި އެ ފެތުރިގެން ދިޔުން، އޭނާ ދޫކޮށްފަދާ ޞާލިޙު ދަރިއެއް، އޭނާ ދޫކޮށްފަދާ ޤުރުއާނުގެ ކޮޕީއެއް ނުވަތަ މުޞްޙަފެއް، އޭނާ ބިނާކުރާ މިސްކިތެއް، ދަތުރުވެރިންނަށްޓަކާ ބިނާކުރާ ގެއެއް، ނުވަތަ ފެންވަޅެއް ކޮނެދިނުން އެބައިމީހުން ފެންބުއިމަށްޓަކާ، އޭނާ ފުރިހަމަ ޞިއްޙަތުގަ ހުރިއިރު އޭނާ ކުރި ޞަދަޤާތެކޭ. މިކަންތައްތައް އޭނާ މަރުވުމަށްފަހުވެސް އޭނާ ސަވާބު ލިބި ލިބި ހުންނާނެ. އެހެންވީމާ، ލޯބިވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، ދުނިޔޭގަ އުޅެމުންދާއިރު އަބަދުވެސް އަޅުގަނޑުމެންގެ އުއްމީދަކީ ފަސޭހަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މުދާ ނުވަތަ ފައިސާ އިތުރުވާނެ ގޮތެއް އޮތުން. އެ މައްސަލައެއް ނެތް، 100 ރުފިޔާ ނަމަވެސް. ވަރަށް ފަހަކުން ނޫންތޯ އަޅުގަނޑުމެންގެ ތެރޭގަ ކޮންމެވެސް ބޭންކަކުން މި ހިއްސާތަކެއް ވިއްކީ. އެއީ އަޅުގަނޑުމެންނަށް މިއަދު އެ ހިއްސާގެ ފައިދާ ލިބޭނެ ކަމަކަށް ނޫން. އެއީ ދުރު މުސްތަޤްބަލުގަ އަޅުގަނޑުމެންނަށް ކިތަންމެ ކުޑަ ނަމަވެސް ފައިސާއެއް ނުވަތަ ފައިދާއެއް ލިބޭނެ ކަމުގެ އުއްމީދުގަ އަޅުގަނޑުމެން އެ އިންވެސްޓް މި ކުރީ، އެ ހޭދަ މި ކުރީ. އެހެންވެ، މިގޮތުން އަޅުގަނޑުމެން އެބަޖެހޭ ދުނިޔޭގަ އަޅުގަނޑުމެން މިކުރާ އިންވެސްޓެކޭ އެއްގޮތަށް އަޅުގަނޑުމެން ދުނިޔޭގަ، ދުނިޔެ ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން މިކުރާ ކަންތައްތަކާ އެއްގޮތަށް އުޚްރަވީ ޙަޔާތްވެސް ބާއްޖަވެރިކުރުމަށްޓަކާ އަޅުގަނޑުމެން ޖެހޭ އިންވެސްޓްތަކެއް ކުރަން. އެހެންވީމަ އަޅުގަނޑުމެން މިގޮތުން އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަންތައްތަކެއް މިއޮތީ ބަޔާންކުރައްވާފަ. މީހަކު މިސާލަކަށް މިސްކިތަކަށް މި ހަދިޔާ ކުރަނީ މުޞްޙަފެއް މީހުން ކިޔުމަށްޓަކާ، ނުވަތަ މީހުންނަށް ފައިދާވާނެ ފަދަ، ނުވަތަ މީހުންނަށް ފަސޭހަވާނެ ފަދަ ގޮތަކަށް އެމީހަކު ކުރާ ކޮންމެ ކަމެއް، މި ކޮންމެ ކަމެއް އެ ކަމެއް އޮންނަހާ ހިނދެއް، އެކަމެއް ކުރިޔަށްދާ ހިނދެއްގަ އެކަމަށް މަގުފަހިކޮށްދިން ކޮންމެ މީހަކަށް އެކަމުގެ ސަވާބާ ދަރުމަ ލިބިގެންދާނެ. ދެން މީގަ ހަދިޔާ މެން ވިސްނާލަން ޖެހެނީ މިސާލަކަށް ޞަދަޤާތް އެއީ މުދަލުން މީހަކު ކުރާ އެއްޗެއް. މީގެ ބަދަލުގަ ހަމަ ޞަދަޤާތް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ އަޅުގަނޑުމެންގެ ދުލުން ވެސް. އަޅުގަނޑުމެން ރައްޓެހިންނަށް މި ބުނެލާ ހެޔޮ ބަހެއްވެސް އެވެސް ވާނެ ހަމަ ޞަދަޤާތެކޭ. ޞަދަޤާތުގެ ވައްތަރުތައް ވަރަށް ގިނަގުނަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ ހިނިތުންވުމަކީ ޞަދަޤާތެކޭ. މީހަކު މިސާލަކަށް މިއޮންނަނީ ދަރުސެއް މިއިނީ ރޭގަ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ކަންތައް ހުރި ގޮތުން އަޅުގަނޑުމެންނަށް އެ ދަރުސަށް ދެވޭކަށް ނެތް. ނަމަވެސް، އަޅުގަނޑުގެ އެކުވެރިން ކައިރީގަ މި ބުނަނީ މިއިނީ ރޭގަ މިއިނީ ތާކު އެބައޮތޭ، މިއިނީ މިސްކިތެއްގަ އެބައޮތޭ ދަރުސެއް. އެހެންވީމަ އަޅުގަނޑުމެން އެ ދަރުސަށް ނުދެވުނު ކަމުގަ ވެސް އޭގެ ސަވާބުން ބައެއް އިރާދަކުރެއްވޭތޯ އަޅުގަނޑުމެންނަށް އެ ލިބުނީ. އެހެންވީމަ މީ ވަރަށް ފަސޭހަކޮށް އަޅުގަނޑުމެންނަށް ލިބެން ހުންނަ ކަންތައްތައް. މީގަ އަޅުގަނޑުމެންގެ ނިޔަތް ޖެހެނީ އިޞްލާޙުކޮށްލަން. އަޅުގަނޑުމެންގެ ދުނިޔެމަތީގަ މިކުރާ ކޮންމެ ކަމެއް ވެސް، ވަޒީފާގެ މާހައުލުގަ މިއުޅޭއިރު އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއް ވެސް، ދިރިއުޅުމުގެ މައިދާނުގަ މިކުރާ ކޮންމެ ކަމެއް ވެސް، އަވަށްޓެރިންނާ މުއާމަލާތް ކުރާއިރު ކުރާ ކޮންމެ ކަމެއް ވެސް، އަޅުގަނޑުމެންގެ ހިތް ނިޔަތް އިޚްލާޞްތެރި ވެއްޖެ ކަމުގަ ވާނަމަ، އެއީ އަޅުގަނޑުމެންނަށް ކުރެވޭ ވަރަށް ބޮޑު ޞަދަޤާތެއް ކަމުގަ ވެގެންދާނެ. ކޮންމެއަކަސް، މި ޙަދީޘާ މެދު ވާހަކަ ދައްކަވަމުން އިބްނު ޙަޒްމު ވިދާޅުވެފައިވޭ، ދެމިގެންވާ ޞަދަޤާތަކީ އޭނާ މަރުވުމަށް ފަހުވެސް އޭނާ ސަވާބު ލިބި ލިބި ހުންނަ ކަމެކޭ. އެހެން އޭގެ މާނަޔަކީ ބޮޑު ލާރިގަނޑެއް ނުވަތަ ބޮޑު އިމާރާތެއް އޭނަ ބިނާކުރާށެކޭ ނޫން. އެމީހެއްގެ ފެންވަރުން އެމީހަކު ބިނާކުރާނެ. އެމީހެއްގެ ފެންވަރުން އެމީހަކު ހޭދަކުރާނެ. އެހެންވީމަ، ގިނަ ފައިސާތަކެއް ﷲގެ މަގުގަ ހޭދަކުރުމުންނެއް ނޫން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ޤަބޫލު ކުރައްވަނީކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކަލާނގެ މަގުގަ ބައި ރުފިޔާއެއް ނަމަވެސް ހޭދަކުރައްވާފިކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން އެބަ ޤަބޫލު ކުރައްވާ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގައި ލޮބުވެތިކަން ބޮޑު ޢަމަލެއްކަމުގަ އެކަން ވެގެން ގޮއްސިކަމުގަ ވާނަމަ، ވަރަށް ގިނަ ގުނަ ސަވާބާ ދަރުމަ އެބަ ލިބިގެންދޭ. ރިޔާޟުއްޞާލިޙީންގަ ޝޭޚް ޢުޘައިމީން ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، ދެމިގެންވާ ޞަދަޤާތަކީ ކުރެވޭ ކޮންމެ ހެޔޮ ކަމެއް، އޭގެ ސަބަބުން އޭނާއަށް ސަވާބު ލިބި ލިބި ހުންނަ ކަމެކޭ. ކޮންމެއަކަސް މި ބަސްފުޅުތަކުން، މި ޢިލްމުވެރިންގެ މި ބަސްފުޅުތަކުން އެނގޭ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި އެނގެން ދަނީ، އިންސާނާ ދޫކުރާ ކޮންމެ ހެޔޮ ޢަމަލަކީ މީ އޭނާއަށް ސަވާބާ ދަރުމަ ލިބޭ ކަމެއް. މިސާލަކަށް ދަރުސެއް މި ބާއްވާއިރު މި މީހަކު މޫވީ ކުރަނީ. އެއީ އެކަމުގެ އޭނާއަށް ސަވާބާ ދަރުމަ އޭނާގެ ހެޔޮފަތަށް ލިބިގެންދާ ކަމެއް. މީހަކު މިސާލަކަށް ދަރުސެއް ބާއްވާއިރު މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮއެދިގެން މި ބޮޑު ދަރުސެއް މި ބާނީ. އެހެން އޭނަ މި ބޭނުންވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ފެންކޭހެއް ހަދިޔާ ކުރަން، އެ ދަރުސް އަޑުއަހަން އަންނަ މީހުންނަށްޓަކާ. އެއޮތީ އޭނާ ލިބޭ ވަރަށް ބޮޑު ސަވާބެއް ލިބިފަ. މީހަކު ބޭނުންވަނީ ދަރުސެއް ބާއްވާއިރުގަ އެ ދަރުސްގަ ގޮނޑި ޖަހާލަން ދާން. އެއީ އޭނަ ކުރާ ވަރަށް ބޮޑު ޞަދަޤާތެއް، އޭނަ ކުރާ ވަރަށް ބޮޑު ހެޔޮކަމެއް. އެހެންވީމަ އެކަހަލަ ގޮތްގޮތުން އަޅުގަނޑުމެން ބަލަންވީ ވީހާވެސް ބޮޑަކަށް އެއްކަލަ ކުޑަކަމެއް ކޮށްގެން ނަމަވެސް ބޮޑު ސަވާބެއް އަޅުގަނޑުމެން ލިބޭނެ މަގެއް އަޅުގަނޑުމެން ހޯދޭތޯ ބަލަން. އެހެން މި ދެންނެވުނު ކަންތައްތަކަކީ ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނަ ގުނަ ސަވާބާ ދަރުމަ ނޭނގި ނަމަވެސް އަޅުގަނޑުމެންނަށް ހޯދޭނެ ކަންތައްތަކެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ކިބައިން ރިވާވެގެންވޭ. އެކަމަނާ ވިދާޅުވޭ، عن عائشة رضي الله عنها أنهم ذبحوا شاة، فقال النبي صلى الله عليه وسلم: ما بقي منها؟ قالت: ما بقي منها إلا كتفها. قال: بقي كلها غير كتفها. މި ޙަދީޘް ބަސްފުޅުގަ މި ބަޔާން ކުރައްވަނީ، ހަމަކަށަވަރުން އެބައިމީހުން އެބަހީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަހްލު ބައިތުން ބަކަރި ކަތިލެއްވިއޭ. އަދި އެސޮރުގެ ބޮނބި ފަޅީގެ މަސްކޮޅު ފިޔަވާ އެހެން ހުރިހާ އެއްޗެއް ޞަދަޤާތް ކުރެއްވިއޭ. ބަކަރި ކަތިލި އޭގެ ބޮނބި ފަޅީގެ ހުރިހާ މަސްކޮޅު ފިޔަވާ އެހެން ހުރިހާ މަސްތަކެއް ޞަދަޤާތް ކުރެއްވިއޭ. ފަހެ މާތް ނަބިއްޔާ އެބައިމީހުންނާ މި ސުވާލު ކުރައްވަނީ އެކަމާ ބެހޭ ގޮތުން. އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ އެ ބަކަރިން ނުވަތަ އެސޮރުގެ މަހުން ބާކީ ހުރީ ކޮން އެއްޗެއް ހެއްޔޭ؟ މިހާރު މީސްތަކުން ޞަދަޤާތް ކޮށްފިތާ ދެއްތޯ؟ އެހެން އޭގެ ތެރެއިން ބާކީ ހުރީ ކޮން އެއްޗެއް ހެއްޔޭ؟ އެބައިމީހުން މި ދަންނަވަނީ މިހާރު ހުރީ ހަމައެކަނި އެސޮރުގެ ބޮނބި ފަޅީގެ މަސްކޮޅު އެކަންޏޭ. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި، މިހާރު އެއީތާ އަޅުގަނޑުމެންނަށް މި ފެންނަ މަންޒަރަކީ. މިހާރު ޙަދީޘް ޞަޙާބީ ބޭކަލުން މި ވިދާޅުވަނީ މިހާރު ބަކަރި އެއްކޮށް ޞަދަޤާތްކޮށްފި ހަމައެކަނި ބޮނބި ފަޅީގެ މަސްކޮޅު އެކަންޏޭ މިހާރު ބާކީ އަޅުގަނޑުމެން އަތުގަ ހުރީ. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ އެހެނެއް ނޫނޭ. އެސޮރުގެ ބޮނބި ފަޅީގެ މަސްކޮޅު ފިޔަވާ އެހެން ހުރިހާ އެއްޗެއް ވަނީ ފަހަށް ރައްކާ ކުރެވިފައި. ކޮބާތޯ މީގަ އަޅުގަނޑުމެން މި ދޭހަވާ އެއްޗަކީ؟ އަޅުގަނޑުމެން މި ނަގަނީ ބޭރުފުށުގެ މާނަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ނަންގަވަނީ އޭގެން އެ ލިބޭ ސަވާބާ ދަރުމަ. އެކަލޭގެފާނު މި އަސްލު ބަޔާންކޮށްދެއްވަނީ އެ ބަކަރީގެ ބޮނބިފަޅީގެ މަސްކޮޅު ފިޔަވާ، އެހެން ހުރިހާ މަސްތަކެއް މީސްތަކުންނަށް ޞަދަޤާތްކުރުމުގެ ސަބަބުން އެކަމުގެ ސަވާބު ވަނީ ފަހަށް ރައްކާ ކުރެވިފައި. އޭގެ މާނަޔަކީ އެއްކަ ޞަދަޤާތް ނުކޮށް އިން މަސްކޮޅެއް މިހާރު ހަމައެކަނި ބާކީ އިނީ ފަހަށް ރައްކާ ނުކުރެވި، ﷲ މަގުގަ ޞަދަޤާތް ކުރި ހުރިހާ އެއްޗެއް އެބަހުއްޓި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ނުވަތަ ޤިޔާމަތްދުވަހުގެ އެކަމުގެ ސަވާބާ ދަރުމަ ލިބުމަށްޓަކާ އެ އެއްޗެހިތައް އެބަހުއްޓޭ ރައްކާ ކުރެވިފަ. އެހެންވީމަ މި ކަމަށް ބާރުލިބޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސްފުޅު މިވަނީ، "ما عندكم ينفد وما عند الله باق." ތިޔަބައިމީހުން ގާތުގައިވާ އެއްޗެއް ހުސްވެ ހިނގައިދާނެތޭ. ތިޔަބައިމީހުން މުދާ ހުސްވެ ހިނގައިދާނެތޭ. އެކަމަކު ﷲ ގެ ޙަޟްރަތުގައިވާ އެއްޗެއް އެއީ ދެމިހުންނާނެ އެއްޗެކޭ. އެހެންވީމަ، ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އެމީހަކު ކިތަންމެ ކުޑަނަމަވެސް އެއްޗެއް ހޭދަކޮށްފިކަމުގަ ވާނަމަ، އެއީ ޤިޔާމަތަށް ދާންދެން އޭތި ރައްކާކުރެވިގެންވާނެ އެކަމުގެ ސަވާބާ ދަރުމަ އެމީހަކަށް ލިބިގެންދާ ކަމެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ގޮތުގަ، ކޮންމެ މީހަކުމެ އެމީހަކު ޞަދަޤާތް ދީ އުޅުނު މިންވަރަކުން ޤިޔާމަތް ދުވަހުން އެމީހަކަށް ހިޔާވަހިކަން ލިބޭނެ. އެހެންވީމަ، މި ހިޔާވަހިކަން ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން އެބަޖެހޭ ގިނަ ގިނައިން ހޭދަކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، "وما أنفقتم من شيء فهو يخلفه." އަދި ތިޔަބައިމީހުން އެކަލާނގެ މަގުގަ ހޭދަކުރި ކޮންމެ އެއްޗެއް އެކަލާނގެ އޭގެ ބަދަލު ދެއްވާނެތޭ. އެހެންވީމަ ފަހަރެއްގަ މީހަކު މިސާލަކަށް މި ފައިސާ މި ހޭދަކުރީ. އެހެން އަޅުގަނޑުމެން މިސާލަކަށް ފައިސާއިން 100 ރުފިޔާ ހޭދަކުރީމަ، ފަހަރެއްގަ އަޅުގަނޑުމެންނަށް އޭގެ ބަދަލުގަ 100 ރުފިޔާ ނުލިބިދާނެ މާއްދީ ގޮތުން. ނަމަވެސް، އެއަށްވުރެ ބޮޑު ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވަފާނެ. އެހެން އަޅުގަނޑުމެން ނޭނގޭ ގޮތްގޮތަށާ އަޅުގަނޑުމެންނަށް އެނގިގެންނާ އެކި ގޮތްގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެބަ މުދާ އެބަ ދެއްވަވާ. އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، "وما تنفقوا من خير فلأنفسكم وما تنفقون إلا ابتغاء وجه الله وما تنفقوا من خير يوف إليكم وأنتم لا تظلمون." އަދި ތިޔަބައިމީހުން މުދަލުގެ ތެރެއިން ހޭދަކުރާ އެއްޗެއްގެ ސަވާބު ލިބޭ ހުށީ ހަމަ ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކަށޭ. އެހެންވީމަ އެމީހަކު ކުރި ކަމެއް، އެމީހަކު ހޯދި، އެމީހަކު ކުރި ޞަދަޤާތެއް، އެ އެމީހަކަށް ކުރާ ކަމެއް. އަދި ﷲ ގެ ވަޖްހުފުޅު އެދިގެން މެނުވީ ތިޔަބައިމީހުން ހޭދައެއް ނުކުރަމުއެވެ. އަދި މުދަލުން ތިޔަބައިމީހުން ހޭދަކުރާ އެއްޗެއްގެ ސަވާބާ ދަރުމަ ފުރިހަމައަށް ތިޔަބައިމީހުންނަށް ލިބޭނެތެ. އަދި ތިޔަބައިމީހުންނަށް ބޭއިންސާފު ނުކުރެއްވޭނެތެ. އެހެން މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، އަޅުގަނޑުމެން އެ ކުރާ މުދަލު އެ ހޭދަ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނބުރާ ދެއްވާނެކަން. އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، "وما تنفقوا من خير فإن الله به عليم." ތިޔަބައިމީހުން މުދަލުން ހޭދަކުރާ ކޮންމެ އެއްޗަކާ މެދުގަ ދަންނާށޭ. ފަހެ ހަމަކަށަވަރުން ﷲ އެކަންތައް މޮޅަށް ދެނެވޮޑިގެންވޭ. އެހެންވެ، މީހަކު ހިތަށް ނާރާތި ކިތަންމެ ކުޑަ އެއްޗެއް ނަމަވެސް ތިމަންނަ ހޭދަކޮށްފިނަމަ އެ ދެން ގެއްލުނީއޭ. ނޫން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވާ އިލާހު. އަޅުގަނޑުމެން ތެރޭގަ އިހަކަށްދުވަހަކު އަލިފާނުގެ ހާދިސާ ހިނގައިގެން އެދިޔައީ. މީހުންތަކެއް އެހީ، އެއީ ހަމަ ގެއްލޭނެ ކުރެވޭނެ ޢަމަލުތަކެއް ނޫން، އިރާދަކުރެއްވިއްޔާ އެކަމުގެ ސަވާބާ ދަރުމަ ލިބިގެންދާނެ. އެހެންވެ، އެ ހުންނަނީ އެންމެ ޙާޖަތް ޖެހިފަވާ ވަގުތުތަކުގަ މި ހޭދަކޮށްލީމަ އެބަ ލިބޭ ވަރަށް ބައިވަރު ސަވާބާ ދަރުމަ. ކޮންމެއަކަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެން ބަޔާންކޮށްދެއްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަޅުތަކުންނަށް މި ދެއްވާފައިވާ މުދަލުން އެބަ ހޭދަކުރަން ޖެހޭކަން. އެކަން ބަޔާންކުރައްވާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "ما من يوم يصبح العباد فيه إلا ملكان ينزلان، فيقول أحدهما: اللهم أعط منفقا خلفا، ويقول الآخر: اللهم أعط ممسكا تلفا." އެކަލޭގެފާނު ބަޔާން ޙަދީޘް ކުރައްވަނީ، މީސްތަކުން އެ ދުވަހަކާ ބައްދަލުކުރާ އެއްވެސް ދުވަހަކު، އެބައިމީހުންގެ ތެރޭ ދެ މަލާއިކަތުން ފައިބާ ވަޑާ ނުގަންނަވާ ދުވަހެއް ނުދާ ހުއްޓޭ. އޭގެ މާނަޔަކީ، ކޮންމެ ދުވަހަކުވެސް މީސްތަކުންގެ ގާތަށް ދެ މަލާއިކަތުން ފައިބާ ވަޑައިގަންނަވާނެ. އޭގެ ތެރެއިން އެއްބޭކަލަކު ވިދާޅުވާ ހުއްޓޭ، އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އިބަރަސްކަލާނގެ މަގުގާ ހޭދަކުރާ މީހާއަށް އެކަމުގެ ހެޔޮ ދަރުމަ ދެއްވާނދޭ. އަދި އަނެއް ބޭކަލަކު އަނެއް މަލާއިކަތަކު ވިދާޅުވާނެތެ، އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އިބަރަސްކަލާނގެ މަގުގާ ހޭދަކުރުމަށް ފަސްޖެހޭ މީހާއަށް އޭނާގެ މުދަލުގާ ގެއްލެނި ކުރައްވާނދޭ. އެހެންވީމަ، މި ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް މި އެނގެންދަނީ މި ހަމަ އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅު. އެކަލޭގެފާނުގެ ޞައްޙަ ޙަދީޘް ބަސްފުޅެއް އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ. އެހެންވީމަ އެކަލޭގެފާނުގެ މައްޗަށް ބާވާލެއްވި ޤުރުއާން ވެސް އަޅުގަނޑުމެން މިތިބީ ޤަބޫލުކޮށްގެންތާ މިތިބީ. އެހެންވީމަ އެގޮތަށް ހަމަ އެކަލޭގެފާނުގެ ދޫފުޅުން މި ބަޔާންކޮށްދެއްވަނީ ކޮންމެ ދުވަހަކު ދެ މަލާއިކަތް ބޭކަލުން ފައިބާ ވަޑައިގަންނަވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މުދަލުން ހޭދަ ނުކުރާ ކަމުގަ ވާނަމަ، އެމީހާގެ މުދަލު ގެއްލެނި ކުރެއްވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެބައިމީހުން ދުޢާ ދަންނަވާނެ ކަމަށް. އެހެންވީމަ މުދާ އިތުރުކޮށްދެއްވާނެ، މުދަލުގަ ބަރަކާތްލެއްވާނެ، މުދަލު ގިނަ ހޭދަކުރާ ކަމުގަ ވާނަމަ. އެހެން ޙަދީޘް ބަސްފުޅެއްގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، أنفق يا ابن آدم ينفق عليك. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ﷲ ތަޢާލާ ވަޙީ ކުރެއްވި، އޭ އާދަމްގެ ދަރިޔާއޭ، ތިމަން ރަސްކަލާނގެ ހުއްދަ ކުރެއްވި ކަންކަމުގަ ތިބާ ހޭދަކުރާށޭ. އޭރުން ތިބާގެ ރިޒްޤު ތަނަވަސް ކުރެވޭ ހުއްޓޭ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުދާ މި ދެއްވަނީ، އަތްމަތި ތަނަވަސްކޮށްދެއްވަނީ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ އެ މުދަލުން ހޭދަކުރުމަށް. އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، ތެދުވެރިކަމާއެކުގަ އެއްޗެއް ދިނުމަކީ ހިތްތަކަށް ހިތްހަމަޖެހުން ލިބެނިވި ކަމެކޭ. ދޭ ހިތުން ދޭ ދިނުމަކީ އެއީ ހިތަށް ހަމަޖެހުން ގެނުވާ ކަމެކޭ. އެހެން ނަމަވެސް، އެކަމުން ފައިދާ ކުރާނީ އޭނާގެ މުދާ އޭނާ އަތުން ދިނުމުގެ ކުރިން އޭނާގެ ހިތުން ދޭ ހިތުން އުފަލުން ދޭ އެއްޗެއް ކަމުގަ ވާނަމައޭ. މާނަޔަކީ، އަޅުގަނޑުމެންގެ އަތުގަ އޮންނަ މުދަލެއް މީހަކަށް މި ދެނީ. އަޅުގަނޑުމެން އެކަން މި ދޭ ހިތެއް ނުވޭ، އެކަމަކުވެސް އަޅުގަނޑުމެން ދެން އެނޫން ގޮތެއް ނެތިގެން މި ދެނީ. އޭގެ ބަދަލުގަ ފުރަތަމަ އަޅުގަނޑުމެންގެ ހިތުން އިޚްލާޞްތެރިކަމާ އޭނަ މީތި ދޭންވީ ފުރަތަމަ. މިހެން ﷲ ގެ ވަޖްހުފުޅު އަދާއިން އޭނަ ދެއްޖެ. އެއަށް ފަހުގަ އަޅުގަނޑުމެންގެ އަތުން އޭނައަށް ދޭންވީ. ދެން އެހެންވެ ބަޔާން ކުރައްވަނީ، އެހެން ނަމަވެސް މީހަކު އޭނަ އަތުން މި ދެނީ، އެކަމަކު އޭނާގެ ހިތުން އެ މީހާއަކަށް އެއްޗެއް ނުދޭ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އެ ދޭ ދިނުމަކުން އޭނާ ކުރާނެ އެއްވެސް ފައިދާއެއް ނެތޭ. ހަމައެކަނި ދުނިޔެވީ ރީތި ނަމެއް އެ މީހާއަށް ލިބޭނެ، އެކަމަކު އުޚްރަވީ ޙަޔާތުގަ އެ މީހަކަށް ލިބޭނެ އެއްވެސް އެއްޗެއް ނެތޭ. އެހެމަ ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކި އަޅުތަކުންނަށް މުދާ މި ދެއްވަނީ، އެ މުދާ ހޭދަ ކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ އަންގަވާ. ސޫރަތުލް ބަޤަރާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، يا أيها الذين آمنوا أنفقوا مما رزقناكم من قبل أن يأتي يوم لا بيع فيه ولا خلة ولا شفاعة والكافرون هم الظالمون. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުންނަށް ތިމަން ރަސްކަލާނގެ ދެއްވި ތަކެތިން ތިޔަބައިމީހުން ހޭދަކުރާށޭ. އެއީ ދުވަހެއް އައުމުގެ ކުރިންނޭ، ޤިޔާމަތް ދުވަސް އައުމުގެ ކުރިންނޭ. އެ ދުވަހުގަ ވިޔަފާރި ކުރުމެއް، އެބަހީ ފިދިޔަ ދީގެން ސަލާމަތްވާނެ މަގެއް ނުވޭ. އަދި މަންފާއެއް ކޮށްދެނިވި ރަޙްމަތްތެރިއެއްވެސް ނުވޭ. އަދި އެ ކަލާނގެ އިޒްނަފުޅުން މެނުވީ ޝަފާޢަތްތެރިކަމެއްވެސް ނުމެވޭނެ. ކާފިރުންނީ ހަމަ އަނިޔާވެރިންނޭ. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، ޤިޔާމަތް ދުވަހަށް ބިރުވެތިވުމަށްޓަކާ، ޤިޔާމަތް ދުވަހުގެ ޢަޒާބުން ސަލާމަތްވުމަށްޓަކާ، އީމާންވި މީސްތަކުންނަށް މި އަންގަވަނީ އެބައިމީހުންގެ މުދަލުން ހޭދަކުރުމަށްޓަކާ. އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވާފަ ވަނީ، يا أيها الذين آمنوا أنفقوا من طيبات ما كسبتم ومما أخرجنا لكم من الأرض ولا تيمموا الخبيث منه تنفقون ولستم بآخذيه إلا أن تغمضوا فيه واعلموا أن الله غني حميد. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ހޯދި ތަކެތީގެ ތެރެއިން ރަނގަޅު ތަކެތިން ތިޔަބައިމީހުން ހޭދަކުރާށޭ. އަދި ތިޔަބައިމީހުންނަށްޓަކާ ބިމުން ތިމަންރަސްކަލާނގެ ނެރެދެއްވި ތަކެތިން ވެސް މެ. އަދި އެއިން ހޭދަކުރުމަށްޓަކާ ދެރަ ތަކެތި ޤަޞްދު ނުކުރާށޭ. ތިޔަބައިމީހުން އެފަދަ ތަކެތީގަ ހިފާންޖެހޭ މީހުން ކަމުގަ ވާނަމަ، އެ ތަކެއްޗާމެދު ނުރުހުންވެ، ލޯ މަރާގެން ނޫނީ އެ ތަކެތީގަ ތިޔަބައިމީހުން ވެސް ނުހިފާނެ. ހަމަކަށަވަރުން ﷲ އީ ފުދިވޮޑިގެންވާ، ގިނަގިނައިން ޙަމްދު ލިބިވޮޑިގެންވާ ރަސްކަލާނގެކަން ތިޔަބައިމީހުން ދަންނާށޭ. އެހެންވީމަ، މި އާޔަތުން އަޅުގަނޑުމެންނަށް މި އެނގެންދެނީ އަޅުގަނޑުމެން ކުރާ ހޭދަ މި ކުރަން ޖެހެނީ އަޅުގަނޑުމެން ހެޔޮ ހިތުންކަން ބޭނުންވެގެންކަން. އަދި އަޅުގަނޑުމެންގެ މުދާ އަތުގަ ވިޔަފާރި ކުރާ މީހެއްކަމުގަ ވާނަމަ، އޭނަ އެ ކުރާ ވިޔަފާރީގަ ވެސް އޭނަގެ މުދަލުގަ އެންމެ މޮޅެތި އެއްޗެއް އޭނަ އެބަ ޞަދަޤާ ކުރަން ޖެހޭކަން. މީހެއްގެ އަތުގަ މޮޅެތި ރީތި އެމީހާ އަމިއްލަ ނަފްސު ބޭނުންވާ އެއްޗެހިން ޞަދަޤާ ކުރާކަމުގަ ވާނަމަ ގިނަ ސަވާބާ ދަރުމަ އެބަ ލިބިގެންދާކަން. އެހެންމަ ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުން، އަދި މިނޫނަސް ވަރަށް ބައިވަރު ގިނަގުނަ ޙަދީޘް ބަސްފުޅުތަކާ އާޔަތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ ޞަދަޤާ ކުރުމާ ބެހޭ ގޮތުން. ދެން އުފެދޭ ސުވާލަކީ، އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ފާއިތުވެ މިދިޔަ ދުވަސްތަކުގަ އެބައޮތްތޯ އާޚިރަތަށްޓަކާ އެއްވެސް ކަމެއް ތައްޔާރު ކުރެވިފަ؟ އާޚިރަތަށް އެދިގެން އަޅުގަނޑުމެން އެއްވެސް ކަހަލަ ޞަދަޤާތެއް އެބައޮތްތޯ ކޮށްފަ؟ އެހެންވީމަ ނެތްކަމުގަ ވާނަމަ މިހާރުން ފެށިގެން އަޅުގަނޑުމެން ޢަޒުމް ކަނޑައަޅާ އެކަން ކުރަންވީ. އެއީ މި ޙަދީޘްގެ އެންމެ ބޮޑު ބޭނުމަކީ ޤިޔާމަތްދުވަހުގަ އަޅުތަކުންނަށް މަންފާ ކުރާނެ ކަމެއް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވުން. އެހެންމަ އަޅުގަނޑުމެންނަށް މިދިޔަ ދުވަސްތަކުގަ މީހަކަށް ފައިސާ ފޮއްޗެއް ނުވަތަ ހެޔޮކަމެއް ކޮށް ނުދެވޭ ކަމުގަ ވާނަމަ އަވަހަށް އެކަންތައް ކޮށްދޭންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމައެކަނި ޤަބޫލުކުރައްވަނީކީ ގިނަ ފައިސާތަކެއް، ގިނަ މުދާތަކެއް ހޭދަކޮށްގެނެއް ނޫން. އޭގެ ބަދަލުގަ ކިތަންމެ މަދު ނަމަވެސް އެއްޗެއް ހެޔޮ ހިތުން މީހަކަށް ސައެއް ދީފިކަމުގަ ނުވަތަ ސައިތައްޓެއް ދިނަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ޤަބޫލުކުރައްވާނެ. ކުރިން ވެސް މި ބަޔާންކުރުނު ފަދައިން ކުރާ ކޮންމެ ކަމެއް ވެސް ހަމައެކަނި ރަނގަޅުކޮށްލަން ޖެހެނީ އެމީހެއްގެ ނިޔަތް. އަޅުގަނޑުމެން ރައްޓެހިންނަށް ސައިދޭއިރު ގޮސް، އަޅުގަނޑުމެން ނިޔަތް ގަންނަންވީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކައި އޭނައަށް ދޭ ޞަދަޤާތެކޭ. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަ ޤިޔާމަތްދުވަހުގަ މިކަމުގެ ސަބަބުން ތިމަންނަ މަންފާއެއް ލިބުމަށް އެދި ތިމަންނަ ކުރާ ޞަދަޤާތެކޭ މީ އޭނައަށް ސައިތައްޓެއް ދިނުމަކީ. އެހެން މި ކޮންމެ ކަމެއްގަވެސް އަޅުގަނޑުމެން ނިޔަތް ރަނގަޅުވެއްޖެ ކަމުގަ ވާނަމަ އިރާދަކުރެއްވިއްޔާ ހަމަ އުޚްރަވީ ޙަޔާތަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭ ވަރަށް ބޮޑު އިންވެސްޓެއް ނުވަތަ އަޅުގަނޑުމެންނަށް ކުރެވޭ ވަރަށް ބޮޑު ތައްޔާރީއެއް ކަމުގަ ވެގެން ދާނެ. ކޮންމެއަކަސް މިހިސާބުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނަން. އަޅުގަނޑު ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ އަތްމަތި ތަނަވަސް ބައެއްގެ ގޮތުގަ ލައްވާ، އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ހޭދަކުރާ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އަދި ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ޞަދަޤާ ކުރާ ހިތްވާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން މިންވަރު ކުރެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ހިތްތަކަކީ ދީނީ ދަރުސްތަކުގެ އިށީނުމުގެ ޝައުޤުވެރިކަން އޮތް ފަދަ ހިތްތަކެއްގެ ވެރި ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން ލެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެމަތީގަ އަޅުގަނޑުމެންނަށް މިޖެހޭ ތަފާތު މުޞީބާތްތަކާ، ތަފާތު ކާރިސާތައް ތަޙައްމަލްކޮށް، އެކަމަށް ކެތްކުރުމުގެ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް މިންވަރު ކުރެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.